މަންމާ، ކޮބާ ރަޝްފާ؟ ރަޝްފާ ދިޔަ ޓީވީއަށް. ކިހިނެއް ރަޝްފާ ހޯދަނީ؟ މަންމަމެންނަށް ކަންތައްތައް ނުބެލެހެއްޓޭތީ މި ވަނީ. މަންމަމެންނަށް ކޮން ކަމެއް ނުބެލެހެއްޓިގެން ތި އުޅެނީ؟ އެ އުމަރު މާ ރަނގަޅު މީހަކަށް ހެދިގެން މިގޭ ކުދިންނާ ގުޅާލާ އުޅެން ފެށީމަ، އަހަރެން މަންމަ ކާރިސް ބައްޕަ ކާރިސް ބުނީމެއްނު. އެކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރަން ވާނެ. ދަރީންނަށް ރަނގަޅު ގޮތްތައް ހޯދާ ދިނުމުން އެއީ މައިންބަފައިން ކަމެއްނު. ރަޝްފާ އެ އުމަރާ ރައްޓެހިވިކަން އެނގުނީއްސުރެން ފަށައިގެން އަހަރެން އާދަމްފުޅު ކާރި އެ ވާހަކަ އެބަ ދައްކަން. އެކަމަކު އޭނަ އެކަމަކާ އަޅައެއް ނުލާ. މާ ކަންފަސޭހަ މީހެއްވިއްޔަ. އަނެއް ކަމެއް ގޯސްވީތަ؟ ގޯސްވާނީ ދެން މިވަރަށް. މިވަރު އިތުރަކަށް ގޯހެއް ނުވާނެ. މިހާރު އުމަރު އޭނީ ބަންދުކޮށްފަ ވިއްޔަ. އުމަރު ބަންދުކުރިއްޔޭ؟ ކޮންކަމަކަށް؟ އުސްމާނު ފިހާރައިން ވައްކަން ކުރީ. ހަމަ ރަނގަޅަށް. ކޮންއިރަކު؟ ރޭ އިރާކޮޅު. އެތާގެ ވަތްގަނޑުގަ ހުރިއްޔާ ހުރި ފައިސާއަކާ ހުރި ޑޮލަރަކަށް ދަންދެން ވަގަށް ނަގައި. މިހާރު އޭނަ ވެއްޖެ ފުލުސް އޮފީހަށް ހައްޔަރުކޮށްފަ. ތިޔަކަން ރަޝްފާއަށް އެނގިއްޖިއްޔާ ވަރަށް ގޯސްވާނެ. ކޮންމެސް އޭނަ ކާރި އެވާހަކަ ނުބުނާތި އިނގޭ. އެހެންވީމަ އަހަރެން ބުނީ އެކުދިން ކަންތަކާ މަންމަމެން ވާހަކަ ދައްކާ އެކުދިން ރަނގަޅު ގޮތްތައް ވިސްނާދޭން ޖެހޭނެ. މިހާރު ދެން ކިހާ ދެރަގޮތެއް މިވީ. އަހަރެން އަބަދުވެސް އާދަމްފުޅާ ތިވާހަކަ އެބަ ދައްކަން. ރަޝްފާ އެތައް ދަމެއް ވާ ފަހުން ލަހުން ގެޔަށް އަންނާތީ އެވާހަކަވެސް އަހަރެން އެބަ ދައްކަން. އެކަމަކު، އޭނަ ބުނާނީ ކޮންމެސް ރައްޓެހި ކުއްޖެއްގެންނޭ ނޫނީ ކޮންމެސް ޕާޓީއަކުންނޭ ކިޔާގެން ހަމަޖައްސާދޭނެ. ދެރަގޮތެއް ވެއްޖިއްޔާ ލަދުގަންނާނީސް އަހަރުމެން. އަދިވެސް އަހަރެން އާދަމްފުޅާ ތިވާހަކަ ދައްކާނަން. ހަލޯ. ރަޝްފާ ނިދާފައޭ އޮތީ. ތީ ކޮން ބޭފުޅެއްތޯ؟ އުމަރު. އުމަރު ފުލުސް އޮފީހުގަ. ފުލުސް އޮފީހުގަ ބަންދުކުރި. އެކަމަކު މިހާރު ދޫކޮށްލާ. އާ، މަޑުކޮށްލައްޗޭ މި ގޮވާލަނީ. ރަޝްފާ. ރަޝްފާ. ފޯނެއް. އޭ، އެބަ ފޯނެއް. އުމަރު. ތެދުވެބަލަ. ހަލޯ. ރަޝްފާތަ؟ އާ. ކިހިނެއްވީ؟ ފުލުސް އޮފީހުގަ ބަންދުވިއްޔޭ. އާ، ބަންދުވި. ދެން ކޮންތަނަކުން ތި ފޯނު ކުރީ؟ ކޮން މައްސަލައެއް؟ ކޮންއިރަކުން؟ 12 ޖެހުމުގެ ކުރިން އަހަރެން އެބަ ދަން. އުމަރަށް ކީއްތަވީ؟ އުމަރު ރޭންސުރެން ސިފައިންގޭގަ ބަންދުކޮށްފައޭ އިނީ. މަންމަވެސް ތިކަހަލަ ވާހަކައެއް ދެއްކި މިއަދު. ކީކޭ ބުނީ؟ މަންމަ ބުނީ އަޒްމީ ބުންޏޯ އުސްމާން ފިހާރައިން ވައްކަން ކޮށްގެން އުމަރު ބަންދުކޮށްފިއޭ. ދެން ކީއްވެ ދޮންބެދައްތަ އަހަރެން ކައިރި ތިވާހަކަ ކުރިން ނުބުނީ؟ މަންމަ ބުނީ ރަޝްފާ ކަންބޮޑުވެދާނެ ތިޔަ ވާހަކަ ނުދައްކާށޭ. އެހެންވެ އަހަރެން ވެސް ނުދެއްކީ. އޭނަ ހަމަ އެކަމުގަ ބެދުނީބާއޭ؟ އޭނަ ބުނީ ވީގޮތެއް ކިޔާދޭން މި ދަނީއޭ. އޭނަ ކަމަކަށް ބެދުނުނަމަކާ އާދެވޭނެހެނެއް ހިއެއްނުވޭ. މަންމަ އެ ވާހަކަ ދެއްކީމަކާ ދައްތައަކަށް ގަބޫލެއް ވެސް ނުކުރެވުނު. އެއީ އުމަރަކީ ނުލާހިކު ރަނގަޅު ކުއްޖެއްވިއްޔާ. އެހެންވީމަ ހިއެއްނުކުރާނެ އެކަހަލަ ކަމެއް ކޮށްފާނެއެކޭ. އެކަމަކު މަންމަމެން އެހެނެއް ގަބޫލެއް ނުކުރާނެ. މަންމަމެން ގަބޫލު ކުރާނީ އޭނައަކީ ވަގެއް ކަމަށޭ. އެހެންތާ ހީވާނީވެސް. އަޒްމީއަށް ވެސް އެނގިފަ އޮތީ ފިހާރަ ފަޅާލިކަމާ އޭނަ ބަންދުކުރިކަން ވިއްޔަ. އަދި އައިސް ބުންޏޯ ފެންނަހާ މީހަކާ ގުޅުން ބަދަހި ކުރަންޏާ ވާނީ މިކަހަލަ ގޮތްތަކެކޭ. މައިންބަފައިން ވެސް އަޅާނުލަންޏާމު މިކަހަލަ ގޮތްތައް ގިނަވާނެ މާލެ. ދަރިންނަށް ރަނގަޅަށް މައިންބަފައިން ނަސޭހަތް ދީ ހަދަންޏަކާ މިކަހަލަ ކަންތައްތަކެއް ދިމަލެއް ނުވާނެ. އުމަރަކީ ތިޔަ ހީކުރާ ކަހަލަ ގޯސް މީހެއް ނޫނޭ. އޭނައަށް ކަމެއް ދިމާވެއްޖިއްޔާ އަހަންނާ މަޝްވަރާ ކުރާނެ. މިކަން ވެސް އޭނައަށް އަހަންނަށް އަންގާ ނުލެވުނީ އޭނައަށް ފުރުސަތު ނުލިބުނީމަ. ފުރުސަތު ލިބުނުހާ އަވަހަކަށް އޭނަ އަންނަނީ. ކޮންކަމަކަށް ސިފައިންގެ ގެންދިޔައީ؟ އެއީ ފިހާރައިގެ މައްސަލައެއްގަ. ކޮން މައްސަލަ؟ އެ ގަސްތުގަ މީހަކު މަށަށް ލަނޑެއް ދޭން އުޅުނު. މަންމަ އެބަ އުޅޭތަ؟ މަންމަ ނޫޅޭ. ޔަގީން މާދަމާ މި ހަބަރު ހަމަ ހޫނުކޮށް މަންމައަށް ދާނެ. ކޮން ޚަބަރެއް ދޭން އޮންނާނެ؟ ހަމަގައިމުވެސް މަށޭ ކިޔާ ގޯސް ޚަބަރެއް ނުދެވޭނެ. ބުނެވޭނެ ހަމަ މަ މިތާ ހުރިއްޔޭ. އެވަރު ކަމެއް ނޫނޭ. މިހާރުވެސް މަންމައަށް ޚަބަރު ލިބިފަ އޮތީ އުމަރާ ބެހޭ ގޮތުން ވަރަށް ގޯސްކޮށް. ކޮން ޚަބަރެއް؟ އުމަރު ސިފައިންގެ ގެންދިޔަ ޚަބަރު. ދޮންބެދައްތަ ބުނީ ތިއްތިބެ މަންމަ ގާތު ބުންޏޯ އުމަރު އުސްމާނު ފިހާރައިން ވައްކަންކޮށްގެން ސިފައިންގެ ބަންދުކޮށްފިއޭ. މިހާ އަވަހަށް އަޒްމީއަށް ވެސް އެ ޚަބަރު ލިބުނީތަ؟ އެކަމަކުވެސް މަ ކުރާ ކަމެއް ކުރި ކަމަކަށް ނުވާނެ. ދެން ކޮން ކަމަކާތަ ގެންދަން ޖެހުނީ؟ އެ ވީ ގޮތެއް. އެ އަންނަނީ ދޮންބެ ކަންނޭނގެ. މިހާރު އަހަރެން ފެނިއްޖެ ތަނެއް. އެ ކާރު ދޮންބެ. އާ، ސޮރު ނިދީތަ؟ އާ، ދެންމެ ނިދީ ހަމަ. ދެން މި އެނދަށް ދާންވީ. އާ، ސޮރު މިތާ ބޭއްވި މައުސޫމް ޑާންސްގެ. އަދި ދާންތަ ތިޔައީ؟ ނޫނޭ، މިރެއަކު ދެން ނުދާން. މިއަދު ފުދޭވަރަކަށް ދަތުރު ކުރެވިއްޖެ. ސެންޓަރު ވެސް ބުނެފި މިރޭ ދެން ކާރު ބާއްވާލާނީ. ކާނަންތަ؟ ނުކާނަން. ކިހިނެއްވީ؟ ސައިބޮއެގެން މި ރައްޓެއްސަކާއެކު. އެހެންދޯ. އެ އެއްކަލަ އުމަރު ސިފައިންގެ ގެންދިޔަކަން ދެނަހުރިންތަ؟ ނުދެނަހުރި. ކޮން ކަމަކަށް؟ އެއްކަލަ އުސްމާން ފިހާރަ ފަޅާލައިގެން. އުމަރު؟ ސިފައިންގެން ދޫކޮށްލީމަ ރަޝްފާ ފޯނު ވެސް ކުރި. ހީވަނީ ބައްދަލު ކުރަން ވެސް އައިހެން. އަހަރެން މި އައިރުވެސް އެބަ ތިއްބޭ ދޮރާށި ކައިރީ. އަޒްމީއަށް އެކަން އެނގިގެން ވަރަށް މަންމައާ ދިމާލަށް އިތުބާރު ގޮވާފަ ހުރީ. ރަޝްފާމެން ތަންތަނުން ފެންނަހާ މީހުންނާ ހިތާވެގެން އުޅޭއިރުވެސް މަންމަމެން އެކަމަކަށް ނަސޭހަތެއް ނުދޭނެޔޯ ކިޔައި. މަންމަޔާ ބައްޕަޔާ ތިކަމާ އަނގަ ނުތަޅާ އެންމެ ދުވަހެއް ވެސް ނުދާނެ. އެކަމު ރަޝްފާއަށް ވެސް އެކަން ގަބޫލު ނުކުރެވުނީތަ؟ މީހަކު މީހަކު ދެކެ ހަގީގީ ލޯބިވެއްޖިއްޔާ ހުއްޓާލަން ވަރަށް އުނދަގޫވާނެ. ކޮންމެ މީހަކަށް ވެސް ވާނީ ހަމަ އެހެން. އަހަރުމެން ވެސް މިވީ އެހެން ދޯ؟ ކީއްތަވީ ލަދުގަތީތަ؟ ދެމީހުން މި ދެ ކެރިއަރުންކަން އެނގޭއިރު ވެސް މިތިބީ ވަކި ނުވެވިފަ ވީ. ކުދިން ލިބުނީމަ ދެން ޖެހޭނީ އުޅޭކަށްނު. ކިހިނެއް ވަކިވާނީ؟ އެހެންވީމަ އައިންތު ތިބުނީ އެސޮރު ނުލިބެނީސް އެކަން އެނގުންނަމަ ވަރިވާނީއޭ. ނޫން، އެހެންނެއްނު. އަހަރުން ދެމީހުން ވެސް އިނީ ހަމަ ލޯބިން ވިއްޔަ. އެހެންވިއްޔާ އާދެވޭ މިތާ އޮށޯވެލަން. ކީއްކުރަން؟ ވާހަކަ ދައްކާލަން. ދެން މިތާ އިނަކަސް ވާހަކަ ދެއްކިދާނެ.